지금은 그 온수 매트와 히터를 테스트하고 있는 중이에요. 얘가 히터에 바람 세기를 조정하는 거예요. 바람 세기를 조정하는 거고, 얘가 펌프 속도를 조절하는 겁니다. 펌프 속도를 조절하는 거예요. 그리고 이쪽으로 지금 따뜻한 히터 바람이 나오고 있는 중입니다. 나오고 있어요. 그리고 온수 매트는 뭐냐, 이 호스를 잡아보시면 돼요. 지금 이게 너무 뜨거워요. 굉장히 뜨겁거든요. 이게 온수 매트라 생각하시면 돼요. 매트 속에 이렇게 뜨거운 호스가 이렇게 깔리면은 그게 온수 매트인 거죠. 결국은 이 호스의 온도를 측정하면서 온수 매트도 같이 테스트를 하고 있다 보시면 돼요. 히터가 나오고 있고요. 여기 보시면은 그 히팅이 이 속에 들어가 있어요. 김이 모락모락 나죠. 이렇게 입수와 배수를 거쳐서 이 물을 활용을 하는 거예요. 그리고 이 물은 겨울철에 이제 설거지 하거나 쓸 때 드신 물을 또 이제 아침에 이제 활용해서 쓰시면 돼요. 그리고 이 히팅 거는 1000W 짜리인데 이게 계속 들어가는 게 아니에요. 이제 50도에서 80도를 왔다 갔다 그리는데, 내가 이 물을 지금 많이 담아 놨는데요. 현재 있는 물의 한 절반가량만 넣으시면 돼요. 넣으시면은, 이 히팅건이 돌아가는 시간이 그만큼 짧아지겠죠. 자, 이렇게 넣으시면 되고요. 지금 현재는 히터와 에어매트를 테스트하고 있다 보시면 되고요. 이렇게 해서 한 며칠을 계속 돌릴 거예요. 이게 며칠을 돌려도 이제 무리가 없는지 이렇게 돌려볼 거고요. 그리고 이 온수 매트와 히터 테스트가 끝이 나면은, 그 다음에는 얘를 대신해서 냉장고가 이게 달릴 거예요. 그래서 여름철에 이제 온수가 아니라 냉수 매트, 시원한 매트 역할을 하면서 이쪽으로는 에어컨만큼은 아니라도 시원한 바람이 나오도록 이렇게 다시 이제 테스트를 할 겁니다. 앞으로 3일간은 히터와 온수 매트 테스트를 할 거고요. 3일 후에는 여기 이제 냉장고가 연결이 되어 가지고 이쪽으로 이제 여름철을 대비한 이제 시원한 바람과 시원한 매트의 테스트를 진행할 예정입니다. 가장 낮은 곳에 이렇게 이제 이 물과 전기는 굉장히 위험한 요소이기 때문에 가장 낮은 곳에 펌프가 위치해 있어요. 그리고 펌프 주변에 이런 이제 소음과 진동을 줄이기 위해서 고무 쿠션을 이제 받쳐주고, 그 외벽으로 이런 부지포가 들어가 있어요. 이건 일반 부지포가 아니고요. 이제 흡수 패드라 그래가지고 요거 한 장이 근 200cc를 흡수합니다. 이제 물론 누수가 나서는 안 되겠죠. 강화 우레탄 호스를 썼기 때문에 누수는 날 우려는 없어요. 하지만 그래도 샌다면은 문제가 될 수 있기 때문에 이 외벽으로 한 20장 가량이 이 벽을, 여기 바닥에서부터 이만큼이 지금 이 부지포가 다 감싸고 있어요. 그리고 그 위에 셀 배터리가 채워져 있고요. 배터리가 채워져 있고, 그 위에 이런 이제 전자 킵한 조종관이 있는 거예요. 배터리 위에 또 부지포가 씌워져 있습니다. 이렇게 씌워져 있어요. 왜냐하면 이게 플라스틱 통이 워낙 부피가 크기 때문에 진동에서 흔들리면서 떨림 소리가 날 수가 있기 때문에 그런 것들을 잡아주기 위해서 방음 처리를 다 한 거예요. 그리고 이 전기를 가장 높은 곳에 위치에다가 올려놨습니다. 그리고 얘를 버튼을 누르게 되면요, 이 220 단자는 차단이 되고요, 밑에 있는 배터리로 돌아갑니다. 그때는 이런 전원선이 필요 없겠죠. 휴대해서 사용도 가능해요. 그리고 여기에는 시거잭 12V, 그리고 볼트 확인할 수 있는 디스플레이, 그리고 이쪽에는 USB 단자가 들어갈 예정입니다.